Especially St. Anthony, Winnie, Liggett, Juice and family. Special instance, Anthony, Anthony, Kumari, Joseph and family. Special instance, and Anthony, Sangya, Mary and family. Special instance, and Anthony, Jayaprakash Reddy and family. Special instance, and Anthony, Anna Reddy, Aruna and family. Special instance, and Anthony, Sagi, Mary and family. Special and Anthony Madan Vijay Reddy and family. Special and Anthony Kamma Reddy Baladi and family. Akhlani family. Special and Anthony Michael Abraham and family. Special and Anthony Michael Abraham and family. Special and Anthony Prashant and family. Special and Anthony Kitty and family. Special and Anthony Keith Reddy and family. Special and Anthony Katkam Mariamma and family. Special and Anthony offered by Bala Krishna Reddy and family. Special and Anthony Vinod Tumal and family. Special and Anthony Mohan Reddy and family. Special and Deepak Reddy and family. Akhil Reddy and family. Bala and family. Mary Aditya and family. Solomon Reddy and family. Banshi Vijayadath and family. Madan and family. Jyoti Thomasan and family. Raviteja and family. Dominican family. Balakrishnan and family. For the departure of Basani Kaspa Reddy after family. For the departure of Adan and family. For the departure of Koya Philip after Kendra and family. For the departure of Bharat Kumar after by Vasanta Kumar and family. For the good health of Alfred and Kamala Kumar and family. Special and Anthony Gade Lud Mariamma by Ankita. For the good health of Ankita. Tanskima St. Anthony Raja Reddy Nirmala and family. Tanskima St. Anthony Anand Reddy and family. For the good health of Tumma Josephine Amma. For the good health of Thirumal Reddy Ravindra Reddy and family. For the good health and studies offered by Thirumal Reddy Nikita and family. For the good health of Gade Anjaka family. For the good health of Abhishek Reddy and family. For the good health and special intention offered by Lewis and family. With this intention, let me hear your song. Rendi, rendi,
Good morning, dear brothers and sisters. Good morning, Father. Hearty welcome to you all to this Holy Eucharistic celebration. Pita Putra Pavitratma Namamuna. Amen. Mana Prabhuvaina Yesu Christu Krupa Sarveswarini Prema Pavitratma Sahavasam Mi Andarito Undunagaka. Mi Atma Tona Undunagaka. Christu Nadani Yandu Primaitavanti Devani Bidilara. ఈ రోజు యొక్క మొదటి పట్ట మనం ఒకసారి గమనించినట్లయితే ఓ మనిషి గర్వంతో విర్రవిగిపోతూ ఉన్నాడు. నేనే దేవుడిని, నా తెలివితోనే ఈ సంపదలు బంగారము వెండి వజ్రాలు సంపాదించుకున్నాను అని అతని యొక్క హృదయం గర్వంతో నిండిపోయి ఉంది. నేనే గొప్ప, నన్ను మించిన వాడు ఈ లోకంలో లేనే లేడు అని అతని యొక్క హృదయం గర్వంతో నిండిపోతూ ఉన్నది. అలాంటి వ్యక్తికి దేవుడు ఇలా చెబుతూ ఉన్నాడు, నేను నీ పైకి పరదేశులను పంపుతాను, వాళ్ళు నిన్ను హత్య చేస్తారు, అప్పుడు నీవు నేనే దేవుడిని చెప్పగలవా అని అడుగుతూ ఉన్నారు. ప్రిమిన దేవుని బిడ్డలారా, సంపద దేవునికి పరలోకానికి మనిషిని దూరం చేస్తూ ఉంది. సంపద మనిషిని దేవునికి పరలోకానికి దూరం చేస్తూ ఉన్నది. అందుకని ఈరోజు యొక్క సుశేష పట్ల మనం ఒకసారి గమనించినట్లయితే, ధనవంతుడు యేసు వద్దకు వచ్చి నేను పరలోకాన్ని వెళ్ళాలంటే ఏమి చేయాలి అని అడిగితే, ఆజ్ఞలను పాటించుము అని చెప్పిన తర్వాత నేను పాటిస్తున్నాను అని చెబుతూ ఉన్నారు. అప్పుడు యేసు ఈ విధంగా చెబుతూ ఉన్నారు, అయితే నీ యొక్క సంపదలను, నీ యొక్క ధనమును, ఆస్తిని అంతా కూడాను నీవు పేదలకు విచ్చివేసి నీవు పరలోకాన్ని చేరుకో అని అనగా, ప్రియమైన దేవుని బిడ్డలారా, మనకు పరలోకం కావాలా, ఆస్తి పాస్తులు కావాలా, సంపదలు కావాలా? సహజంగా అయితే మనమందరం పరలోకం అని అడుగుతాము. కానీ ఈ యొక్క సుశేషపట్నంలో మనిషి ధనవంతుడు పరలోకాన్నైనా వదులుకోవడానికి సిద్ధపడ్డాడే, కానీ తన ధనాన్ని మాత్రం వదులుకోవడం ఆయన సిద్ధపడలేదు. అందుకని యేసు ఈ విధంగా చెబుతూ ఉన్నారు, ఒంటే సూది బెజ్జంలోకైనా దూడుతుందేమో కానీ ధనవంతుడు మాత్రం పరలోకంలోనికి చేరుకోలేడు అని. ప్రియమైన దేవుని బిడ్డలారా, మన హృదయం ఎక్కడ ఉన్నది? మత్తయి సువార్త 6:21 నీ సంపద ఉన్న చోటనే నీ యొక్క హృదయం ఉంటుంది. ఒకసారి కొంతమంది ప్రజలు పునీదాంతోని వారి వద్దకు వచ్చి, ఫాదర్ గారండి, మా ఊరిలో ఓ ధనవంతుడు చనిపోయి ఉన్నాడు, ఆయన కోసం ప్రార్థన చేయండి అని అంటే, పునీత పాదపురంతని గారు ఇలా చెబుతూ ఉన్నారు, మీకు విషయం తెలుసా, అతని యొక్క శరీరంలో అతని యొక్క గుండె, అతని యొక్క హృదయము లేదు. వాళ్ళందరూ ఆశ్చర్యపోతూ ఉన్నారు, అదేమిటి, ఇది ఎలా సాధ్యం అని. అప్పుడు అంతని వారు ఇలా చెబుతూ ఉన్నారు, అతని యొక్క గుండె, అతనికి ఉన్నటువంటి బీరు వాళ్ళు, ఎక్కడైతే ధనము ఉన్నదో, సంపద ఉన్నదో, వజ్ర వెడలు ఉన్నాయో, అక్కడ ఉన్నది, వెళ్ళి చూడండి అని చెబితే వాళ్ళు వెళ్ళారు. చూస్తే అతనికి శరీరంలో అయితే అతని గుండె లేదు, కానీ అతని ధనమైనటువంటి బాక్సులో, పెట్టెలో అతని యొక్క గుండె ఉన్నది. ప్రియమైన దేవుని బిడ్డలారా, మన హృదయం ఎక్కడ ఉన్నది?
ఒకసారి మనం ఆత్మ పరిశీలన చేసుకుందాం. మన హృదయం ఎక్కడ ఉన్నది? మన హృదయం దేవునిపై, పరలోక విషయాలపై ఉన్నదా, లేక ఇహలోక ఆస్తిపాస్తులపై మన హృదయం ఉన్నదా? ఒకవేళ మనకు హృదయం ఇహలోక ఆస్తిపాస్తులపై ఉన్నట్లయితే, ఈ రోజున మనమందరము కూడాను దేవుని నుండి క్షమాపణ మన్నింపును దయచేయమని ఈ యొక్క దివ్య బలి పూజలో యోగ్యముగా పాల్గొందాము. సర్వశక్తి గల సర్వేశ్వరుని చెంతను సహోదరి సహోదరులారా, మీ చెంతను నా పాపములను చేయుచున్నాను. ఏలైనా తలము చేతను, వాకు చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహు పాపములు చేసితిని. ఇది నా తప్పు, నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యకైన పరిశుద్ధ మరియమాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మిమ్మును నా కొరకు మన ప్రభువైన సర్వేశ్వరుని ప్రార్థింపనను బ్రతిమాలుచున్నాను. సర్వశక్తి గల సర్వేశ్వరుడు మనకు దయచూపి మన పాపములను మన్నించి మన నిత్య జీవితమునకు చేర్చెనుగాక. ఆమేన్. ప్రభువా దయచూపము, ప్రభువా దయచూపము, క్రీస్తువా దయచూపము, క్రీస్తువా దయచూపము, ప్రభువా దయచూపము, ప్రభువా దయచూపము. మహిమాస్తుతి స్తోత్రము. భూమి యందు మనుజులకు ఆనందము, శాంతి సమాధానము. మహోన్నతమున సర్వేశ్వరునికి మహిమాస్తుతి స్తోత్రము. భూమి యందు మనుజులకు ఆనందము, శాంతి సమాధానము. వారైన సర్వేశ్వర పరలోకమా ప్రభువా, సర్వాధిపతి అయిన సర్వేశ్వర భూమి నీలు మా పాలక, నిము పొగడెదం, నిము స్తుతించెదం, మహిమా స్తుతి స్తోత్రము. నిము పొగడెదం, నిము స్తుతించెదం, మహిమా స్తుతి స్తోత్రము. మహోన్నతమున సర్వేశ్వరునికి మహిమా స్తుతి స్తోత్రము. భూమి యందు మనుజులకు ఆనందము, శాంతి సమాధానము. సర్వేశ్వరుని ఓ గొర్రె పిల్ల మా మీద దయచూపవా, పితదేవసుతుడా శ్రీ యేసువా మహిమా స్తుతి స్తోత్రము. పితదేవసుతుడా శ్రీ యేసువా మహిమా స్తుతి స్తోత్రము. మహోన్నతమున సర్వేశ్వరునికి మహిమా స్తుతి స్తోత్రము. భూమి యందు మనుషులకు ఆనందము, శాంతి సమాధానము. మహిమలో పరిశుద్ధాత్మతో వసించు మా క్రీస్తువా,
మీరొక్కరే మా ఏలినవారు మీరే మహోన్నతులు అర్పింతుబోయి స్తుతి గానము మహిమా స్తుతి స్తోత్రము అర్పింతుబోయి స్తుతి గానము మహిమా స్తుతి స్తోత్రము ప్రార్థించుదము. ఓ సర్వేశ్వర, నిన్ను ప్రేమించే వారికి ఏ నేత్రము చూడని అనేక ఆధ్యాత్మిక వరములను సమకూర్చి ఉంచితివి. మా హృదయము నీ చల్లని ప్రేమతో నింపి అన్నిటిలోనూ అన్నిటికంటే అధికముగా నిన్ను ప్రేమించినట్లును మా ఆశలకు అతీతమైన నీ వాగ్దానములు నెరవేరి మేము పరమానందము అనుభవించినట్లును నీ కృపను మాకు ప్రసాదింపుము. నీతోనూ పవిత్రాత్మతోనూ కలిసి యుగ యుగములు జీవించుడు పరిపాలించుడు మా ప్రభువును మీ కుమారుడైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము తండ్రి. ఆమేన్. నరపుత్రుడా, నీవు నరుడువు కానీ దేవుడవు కావు. ఎజెకియేలు గ్రంథము 28:1 నుంచి 10 వరకు. ప్రభువాణి నాతో ఇట్లనెను, నరపుత్రుడా, నీవు తూరు రాజుకు ప్రభువునైన నా పలుకులిట్లు వినిపింపుము. ఓయి, నీవు గర్వముతో పొంగిపోయి నేను దేవుడను, సాగరముల నడుమ దేవుని వలె సింహాసనంపై కూర్చుండిని, నేను దేవునితో సరి సమానుడనని ఎంచుచున్నావు. నీవు నరుడవు కానీ దేవుడవు కావు. నీవు నేను దానియేలు కంటే తెలివైన వాడను, నీవు తెలివితో నేర్పుతో సంపదలు కూడబెట్టితివి. వెండి బంగారు రాసులు ప్రోగు చేసితివి. నీవు నైపుణ్యముతో వర్తకము చేసి నీ ధనమును అభివృద్ధి చేసుకుంటేవి. సంపదల వలన నీకు మిగుల పొగరెక్కినది. కనుక యావే ప్రభువునైన నా వాక్కిది, నీవు నేను దేవునితో సరసమారుడనని ఎంచితివి. నేను మహాక్రూరుడనైన అన్యజాతి ప్రజలను నీ మీదకి రప్పింతును. వారు నీవు చాకకార్యముతో కూడబెట్టిన వైభవోపేతములైన వస్తువులన్నిటినీ నాశనము చేయుదురు. వారు నిన్ను సంహరించి జలముల మధ్య అగాధపు గోతిలో పాడద్రోయుదురు. నిన్ను సంహరించువారు నీ మీదికి వచ్చినప్పుడు నీవు నేను దేవుడనని చెప్పగలవా? నిన్ను హతము చేయువారు నీ మీదకి వచ్చినప్పుడు నీవు నరుడవే అగుదువు గాని దేవుడవు కాజాలవు. సున్నతి లేని వారు చంపబడు రీతిగా నీవు పరజాతి వారికి చిక్కి నీచమైన చావు చత్తువు. ఇది దేవుడైన ప్రభు ఆజ్ఞ. సర్వేశ్వరునికి వందనములు. హల్లెలూయా, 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 హల్లెలూయా. నారు భాగ్యవంతుడు.
హల్లెలూయా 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 ప్రభు మీతో ఉండును గాక మీ ఆత్మతోను ఉండును గాక పునీత మత్తయి గారు రాసిన సువార్తలోని భాగము ప్రభువా మీకు మహిమ కలుగును గాక మత్తయి సువార్త 19వ అధ్యాయము 23వ వచనం నుంచి 30వ వచనం వరకు అంతట యేసు తన శిష్యులతో ధనవంతుడు పరలోక రాజ్యమున ప్రవేశించుట కష్టము ధనవంతుడు దేవుని రాజ్యమున ప్రవేశించుట కంటే ఒంటె సూది బెజ్జములో దూరిపోవుట సులభతరము అని మరలా మీతో రూఢిగా చెప్పుచున్నాను అనెను. శిష్యులు ఈ మాటలు విని మిక్కిలి ఆశ్చర్యపడి అట్లైనా ఎవడు రక్షణము పొందగలడు అనిడి. అందుకు ఏ శిష్యులతో మానవులకు ఇది అసాధ్యము దేవునికి సమస్తము సాధ్యమే అని పలికెను. అప్పుడు పేతురు యేసుతో మేము సమస్తమును త్యజించి నిన్ను అనుసరించితిమి మాకు ఏమి లభించును అనెను. అందుకు యేసు నూతన ప్రపంచమున పునరుత్థాన సమయమున మనుషు కుమారు సింహాసనమాసున్నప్పుడు నన్ను అనుసరించి మీరు ఇజ్రాయేలు ప్రజలను గతించుడు. నా నిమిత్తము గృహములను సోదరుని తల్లిని తండ్రిని బిడ్డలను భూమిని త్యజించువాడు ప్రతివాడు నూరంతలు పొంది నిత్య జీవను పొందును అని పలికెను. ఆయనను మొదటివారు అనేకులు కడపటి వారు అగుదురు కడపటి వారు మొదటివారు అగుదురు అని మీతో నిశ్చయముగా చెప్పుచున్నాను అనెను. ఇది క్రీస్తు సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగును గాక. ప్రియాతి ప్రియమైన సహోదరి సహోదరులారా, ఒక మనిషి సూది బెజ్జంలోనికి ప్రవేశించటం కష్టం, కానీ ఒక ఒంటె సూది బెజ్జంలోనికి ప్రవేశించటం చాలా సులభతరమని చెప్పి ఈరోజు మనందరికీ ఆ దేవాతి దేవుడు బోధిస్తూ ఉన్నాడు. మరి ప్రభువు యొక్క మాటలు చెప్పటానికి కారణం ఏమిటి అని మనందరము కూడా ఒక్కసారి ఆలోచిస్తే మన అందరికీ అర్థమవుతుంది. ఏమిటి అంటే, ఒక ధనికుడు వచ్చి ఆ దేవునితో అంటూ ఉన్నాడు, నేను నిత్య జీవితము పొందాలి అంటే ఏమి చెయ్యాలని చెప్పి. అప్పుడు ప్రభు అంటూ ఉన్నాడు, నరహత్య చేయరాదు, దొంగలింపకము, అబద్ధపు సాక్ష్యములు పలుకకము, నీ యొక్క తల్లిని తండ్రిని గౌరవింపము, ఎలాగైతే నిన్ను నీవు ప్రేమించుకుంటూ ఉన్నావో అలాగే నీ పొరుగు వారిని కూడా ప్రేమించు అని ఆ దేవాతి దేవుడు పలుకుతూ ఉన్నాడు. అప్పుడు ఆ ధనికుడు అంటూ ఉన్నాడు, దేవాతి దేవా, నీవు చెప్పిన ప్రతి ఒక్క కార్యము కూడా నేను నా జీవితములో పాటిస్తూ ఉన్నాను, మరి ఇప్పుడు నేను నిత్య జీవనోపం పొందటానికి అర్హున్నే కదా. ఎలాగైతే ఈరోజు పేతురు అంటూ ఉన్నారో, మేము మా యొక్క సమస్తమును వదిలిపెట్టి మేము అనుసరిస్తూ ఉన్నాము కదా, మాకు నీవు ఎట్టి బహుమానం ఇస్తూ ఉంటామని. అలాగే ఆ ధనికుడు ఈరోజు ఆ దేవునితో పలుకును ఉన్నారు. అప్పుడు ఆ దేవాతి దేవుడు ఆ ధనికుతో అంటూ ఉన్నాడు, మంచిది, వెల్ డన్, వెరీ గుడ్, కానీ నీవు ఒక్క విషయాన్ని మర్చిపోతూ ఉన్నావు. అది ఏమిటి అంటే, నీకు ఉన్న ధనాన్ని సంపదను అంతా కూడా అమ్మి
పేద ప్రజలకు సహాయము చేసి వచ్చి నన్ను అనుసరించు. ఎప్పుడైతే నీవు అలా చేస్తావో నీవు నాకు ప్రియమైన శిష్యుడువు అని చెప్పి ఈరోజు ఆ దేవాత దేవుడు ఆ ధనికునికి బోధిస్తూ ఉన్నాడు. ప్రియ సహోదరి సోదరులారా, మరి ఈ భూలోకములో ప్రతి ఒక్క వ్యక్తికి కావాల్సింది డబ్బు. ఎక్కడ చూసినా కూడా డబ్బు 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 అని చెప్పి మనిషి అనేక విధాలుగా ప్రయాసపడుతూ ఉన్నాడు. ఈ యొక్క డబ్బు కోసము మనిషి ఎంత నీచమైన పని చేయటానికి కూడా సాహసిస్తూ ఉన్నాడు. మరీ ముఖ్యంగా తల్లిని, తండ్రి, అక్కను, చెల్లెను, బంధుమిత్రులను చంపడానికి కూడా సాహసిస్తూ ఉన్నాడు. ఎందుకంటే నాకు ఈ సొసైటీలో కావాల్సింది డబ్బు మాత్రమే. నాకు ఎప్పుడైతే డబ్బు ఉంటుందో అప్పుడు నన్ను అందరూ బాగా గౌరవిస్తారు. నాకు పేరు ప్రతిష్ట అనేటివి వస్తూ ఉంటాయి. నాకు నాకు తల్లి వద్దు, తండ్రి వద్దు, ఎవరూ వద్దని చెప్పి మానవుడు అనేకమైన నీచమైన పాపాన్ని చేస్తూ ఉన్నాడు. ప్రియ సహోదరి సోదరులారా, అందుకు మనము కూడా ఒక్కసారి మన సమాజాన్ని గమనించినట్టయితే పేదవాడు గంజి అన్నం తిన్నా కూడా ఎంతో ప్రశాంతముగా నిద్రపోతూ ఉన్నాడు. కానీ ధనికుడు ఎన్నో రకాల కూరలతో భోజనం చేసినా కూడా నిద్రపోలేకపోతూ ఉన్నాడు. దానికి కారణం ఏమిటంటే పేదవాడి వద్ద డబ్బు అనేది లేదు. అందువలన రోడ్డు పక్కన ఎంతో ప్రశాంతముగా ఎంతో హాయిగా నిద్రపోతూ ఉన్నాడు. కానీ ధనుకునికి మంచి పరుపు ఉన్నా మంచి మంచం ఉన్నా కూడా నిద్రపోలేకపోతున్నాడు. ఎందుకంటే తన యొక్క తోటి వారు వచ్చి ఎప్పుడు చంపివేస్తారు, దొంగలు వచ్చి తన యొక్క ధనాన్ని ఎప్పుడు దోచుకుపోవాలంటే ఆలోచనతో నిద్ర లేకుండా రొయ్యి బగళ్ళు తన యొక్క ప్రాణాన్ని తన యొక్క చేతిలో పెట్టుకొని ఎంతో బాధపడుతూ ఉన్నారు సహోదరి సోదరులారా. అందుకనే లూకా సువార్త 12వ అధ్యాయము 34వచనము ఇలా పలుకుతూ ఉంది, నీ సంపద ఉన్న చోటని నీ యొక్క హృదయము ఉండునని చెప్పి ఆ దేవాతి దేవుడు మన అందరికీ బోధిస్తూ ఉన్నాడు. అందరూ ధనికులు మంచివారు అని చెప్పడం లేదు, చెడ్డవారు అని చెప్పడం లేదు. కొంతమంది ఏంటంటే వారు ప్రతి ఒక్క రూపాయి కూడా వారి యొక్క కష్టాజితం కాబట్టి, చెమటోచారు కాబట్టి వారికి ఎటువంటి భయం లేకుండా ప్రశాంతముగా నిద్రపోతూ ఉన్నారు. కానీ కొంతమంది ధనికులు మాత్రమే వారికి ముద్ద దిగటం లేదు, కనురెప్ప అనేటువంటిది పడటం లేదు. అందుకనే సామెతల గ్రంథము 15వ అధ్యాయము 27వచనము ఇలా పలుకుతూ ఉంది, దురాశతో సొమ్ము చేసుకున్న వారి కుటుంబము ఎప్పుడు కూడా కష్టాల పాలు అవుతారని చెప్పి. ఏమని? దురాశతో సొమ్ము చేసుకున్న వారి కుటుంబము ఎప్పుడు కూడా కష్టాల పాలు అవుతారని చెప్పి ఈరోజు ఆ దేవాది దేవుడు మన అందరికీ బోధిస్తూ ఉన్నారు. మరి ఎవరయ్యా ఈ యొక్క దురాశతో ధనాన్ని సొమ్ము చేసుకునేవారు అంటే, మొట్టమొదటిగా ప్రథములు ఎవరంటే వడ్డీ వ్యాపారులు. మన యొక్క చెంతకు ఎవరైనా వచ్చి అయ్యా నాకు ఈ సహాయం కావాలంటే మేము చేస్తూ ఉంటాము, బారు వడ్డీ అని చెప్పి, చక్ర వడ్డీ అని చెప్పి అనేక వడ్డీల మీద వడ్డీలు వేసి ఆ యొక్క మనిషి రక్తాన్ని పీల్చివేస్తూ ఉంటాము. ప్రియ సహోదరి సోదరులారా, మరి ఒక వ్యక్తి నీ యొక్క చెంతకు వచ్చి డబ్బులు అడుగుచున్నాడు అంటే దానికి కారణం ఏమిటంటే వారి యొక్క కుటుంబములో పరిస్థితులు బాగాలేక వచ్చి నీ చెంతకు వచ్చి అమ్మా దేహి అని చేయి చాచుతూ ఉన్నారు. కానీ మనం ఏమి చేస్తూ ఉన్నాము? మన యొక్క ప్రభావ కోసము, మన యొక్క ఆనందం కోసము తోటి వ్యక్తిని అనేక విధాలుగా అనేక కష్టాలు ఇస్తూ ఉన్నాము. ప్రియ సహోదరి సోదరులారా, మరి మరొక వ్యక్తి వారి కుటుంబంలో ప్రస్తుతం బాగా ఉన్నా కూడా
తాగటానికి అని చెప్పి వారి యొక్క జలసాల కోసం వచ్చి డబ్బు అడుగుతూ ఉంటారు. ప్రియ సహోదరి సోదరులారా, వారికి మనము ఎటువంటి సహాయము చేయకూడదు. ఎందుకంటే ఒకవేళ మనము సహాయము చేస్తే ఏమవుతూ ఉంటుంది? నీ వల్ల నా వల్ల ఆ యొక్క కుటుంబము రోడ్డు మీదకు రావటం జరుగుతుంది. ప్రియ సహోదరి సోదరులారా, అందుకనే ఒకనొక రోజు ఒక అరబ్బీయుడు ఎడారిలో నడుస్తూ ఉన్నాడు. అలా నడుస్తూ నడుస్తూ అతను దారి తప్పిపోయాడు. అతనికి ఎటు వెళ్ళాలో తెలియదు. ఒక పక్క దాహం వేస్తూ ఉంది, ఒక పక్క నీరసం వస్తూ ఉంది, ఒక పక్క చనిపోవాలనిపిస్తూ ఉంది. అయినా కూడా నేను నా యొక్క ప్రాణాన్ని కాపాడుకోవాలని చెప్పి ఎంతో ఉత్సాహంతో ఆ యొక్క ఎడారిలో నడుస్తూ ఉన్నారు. కానీ అతనికి ఓపిక అనేది నశించిపోయింది. అలా కొంచెం దూరం నడిచి కూర్చొని ఆలోచిస్తూ ఉన్నాడు, నాకు ఎందుకు ఇన్ని బాధలు? ఆ యొక్క దేవాది దేవుడు నా ప్రాణాలు తీసుకుంటే సరిపోతుంది అని చెప్పి ఆలోచించి మరలా లేచి ఎంతో ఉత్సాహంతో ఆ యొక్క గుప్పెడ నీళ్ళ కోసము తన యొక్క ఆత్మను కాపాడడం కోసం నడుస్తూ ఉన్నాడు. అల్లంత దూరాన అతను ఒంటరి నీళ్లు తాగి ఒక తొట్టిని చూశాడు. ఎంతో ఆశతో ఎంతో ఆనందంతో ఆ యొక్క తొట్టి వంతకెళ్ళి చూడగా నీళ్లు లేకుండా ఎంతో నిస్సహాయంతో కూర్చొని ఏడుస్తూ ఉన్నాడు. కానీ ఆ యొక్క తొట్టి పక్కన ఒక సంచి కనపరుస్తూ ఉంది. ఆ సంచిలో నాకు ఏమైనా ఆహారం దొరుకుతుందా అని చెప్పి అది ఓపెన్ చేసినప్పుడు అతనికి మిలమిల మెరిసిపోతున్నటువంటి వజ్రాలు కనిపిస్తూ ఉన్నాయి. అప్పుడు అతను ఇలా అంటూ ఉన్నాడు, నాకు కావలసింది గుప్పెడ మెతుకులు, ఒక గ్లాసు నీళ్లు. ఈ వజ్రాలతో నేను ఏమి చేసుకోగలుగుతానని చెప్పి ఎంతో నిస్సహాయంతో ఆ యొక్క వజ్రాలు పడవేసి తన యొక్క ప్రాణాన్ని వదిలివేస్తూ ఉన్నారు. ప్రియ సహోదరి సోదరులారా, మరి ఆ యొక్క మనిషికి కావలసింది గుప్పెడ నీళ్లు, మరి మనకు కూడా కావలసింది ధనము కాదు, వజ్రాలు కాదు, ఆస్తిపస్తులు కాదు, దేవుని యొక్క ప్రేమ సహోదరి సోదరులారా. మరి మన యొక్క పేరు ఎక్కడ ఉంటుంది అంటే మన యొక్క ఆస్తిపాస్తుల మీద. ఒకవేళ మనకి మంచి కంపెనీ ఉంటే ఆ కంపెనీ మీద, ఒకవేళ మనకు సంపదలు ఉంటే ఆ యొక్క సంపద మీద మన పేర్లు ఉంటాయి కదా సోదరి సోదరులారా. కానీ ఒక్కసారి అవి అన్నీ కూడా కాలిపోతే ఏమవుతూ ఉంటుంది? నీకు పేరు ఉండదు, ప్రతిష్టలు ఉండవు, నీవు ఒక మనిషి మాత్రమే. మనందరము కూడా ఒక్కటి గుర్తుంచుకోవాలి, నీవు చనిపోయిన తరువాత నీ యొక్క పేరును ఎవరూ కూడా గుర్తుంచుకోరు. నీవు చేసినటువంటి అద్భుత కార్యాల గురించి తోటి వారు నీ యొక్క గొప్పతనాన్ని గురించి మాట్లాడుకుంటూ ఉంటారు. ప్రియ సహోదరి సోదరులారా, అందుకనే లూకా సువార్త 9:25 ఇలా పలుకుతూ ఉంది, ఒకడు లోకమంతా సంపాదించి తన యొక్క ఆత్మను పోగొట్టుకున్న ఎడల ఏమి ప్రయోజనం చెప్పి. అందుకనే ఆ రోజు ఒక రైతు అంటూ ఉన్నాడు, ఓ ఆత్మ ఎంతో సంతోషించుము, ఎందుకంటే నాకు ఈరోజు పంట బాగా పండింది. ఈరోజంతా కూడా నేను ఎంతో ఆనందముగా ఎంతో సంతోషపోయి రేపొద్దున నా యొక్క ఇంటిని పొలకొట్టి నా యొక్క ధాన్యాన్నంతా కూడా నా ఇంటిలో పెట్టుకుంటానని చెప్పి. అప్పుడు దేవుడు ఏమంటున్నాడు, ఓరే మూర్ఖుడా, ఈరోజే నీ యొక్క ప్రాణాన్ని నేను తీసుకుంటూ ఉన్నాను, మరి ఎక్కడ నీ సంపద, మరి ఎక్కడ నీ ఆనందం అని చెప్పి. ప్రియ సహోదరి సోదరులారా,
మందరము కూడా ఒక్కటి గుర్తించుకోవాలి. మందరము కూడా భూలోకములో కళ్ళు మూస్తే మరలా పరలోకములో కళ్ళు తెరుస్తాము అనేటువంటి ఒక ఆశ ఉండాలి. అందుకనే ఆ రాతి దేవుడు అంటూ ఉన్నాడు, ఎవడు కూడా మీ యొక్క ఆస్తిని యొక్క భూలోకములో పెట్టుకోవద్దు, మీ యొక్క ఆస్తిని పరలోకములో పెట్టుకోండి. ఎందుకంటే దేవుడు ఎప్పుడు వస్తాడో మనకు తెలియదు కాబట్టి మనల్ని మనము సిద్ధపరచుకోవాలని చెప్పి ఆ దేవాది దేవుడు మన అందరికీ ఈరోజు బోధిస్తూ ఉన్నాడు. అందుకనే ప్రభు పలుకుచూ ఉన్నాడు. రెండవ లేఖ 9:6 విత్తనములు కొంచెము చల్లిన వానికి పంట కొంచెం మాత్రమే వచ్చును. ఎవరైతే విత్తనాలు ఎక్కువ చల్లుతూ ఉంటారో వారికి పంట ఎక్కువగా లభించును అని చెప్పి, మనము కూడా ఎప్పుడైతే చింతతో కానీ బుద్ధితో కానీ వేరే వారికి సహాయం చేస్తూ ఉంటామో అప్పుడు మన యొక్క కుటుంబంలో శాంతి సమాధానము అనేటువంటివి ఎక్కువగా రావు. ఎప్పుడైతే మనము మనకు ఉన్న దానిని తోటి వారితో ఆనందముగా పంచుకుంటూ ఉంటామో అప్పుడు మన కుటుంబంలోకి శాంతి సమాధానము అనేటువంటి వస్తువు ఉంటాయి. ప్రియ సహోదరి సోదరులారా, ఒకవేళ మన యొక్క ఇంటికి చుట్టాలు వచ్చినప్పుడు మనం ఏమి చేస్తూ ఉంటాము? మొదటి రోజు వారికి ఎంతో రుచికరమైన భోజనాన్ని పెడుతూ ఉంటాము వారి యొక్క కడుపు నిండా. రెండవ రోజు కూడా అంతే బాగా పెడుతూ ఉంటాము. మూడవ రోజు కూడా అంతే బాగా పెడుతూ ఉంటాము. మరి నాలుగో రోజు ఏమవుతుంది? అన్నం అంతే పెడుతూ ఉంటాము కానీ మనలో మనము గొనుక్కుంటూ ఉంటాము, వీడు వచ్చాడు ఎప్పుడు పోతాడు తెలియని చెప్పి గొనుక్కుంటా వారికి మనము అన్నం పెడుతూ ఉంటాము. ప్రియ సహోదరి సోదరులారా, అందుకని మత్తయి సువార్త 6:3-4 పెడుతున్నాడు, నీ కుడి చేయి చేయినది నీ యొక్క ఎడమ చేయికి తెలియకుండా చేయమని ఆ దేవాది దేవుడు మన అందరికీ ఈరోజు బోధిస్తూ ఉన్నాడు. ప్రియ సహోదరి సోదరులారా, అలా చేయటం ద్వారా ఆ దేవాది దేవుడు నీకు నాకు పరలోకములో ఒక మంచి బహుమానాన్ని ఇవ్వటానికి సిద్ధముగా ఉన్నారు. అదే ఏమిటి అంటే శాంతి సమాధానము సుఖశాంతులు. ఎందుకంటే మేము మనందరము కూడా శాంతిని సమాధానాన్ని ఎప్పుడూ కూడా ధనముతో కొనుక్కోలేము. ఎప్పుడైతే మనము ఆ యొక్క దేవునికి 100% ఇస్తూ ఉంటామో అప్పుడు దేవుడు మనందరికీ 100% ఇస్తూ ఉంటారు. కావున మనందరము కూడా ఈ యొక్క పూజావళి పలగొంచుండగా ఆ యొక్క ఫలాన్ని తీసివేసి మంచి ప్రేమని ఆ యొక్క దేవాదేవుణ్ణి ఈ పూజవల్లో అడిగి వేడుకుందాము. ఆమెన్. నిరాశనమిది
సహోదరి సహోదరులారా, నేనును మీరును అర్పించున్న ఈ బలి సర్వశక్తి గల పితైన సర్వేశ్వరునికి అంగీకారం అగినట్ల ప్రార్థింపము. ప్రభువారి నామ స్తుతి మహిమల కొరకును మన సత్య శ్రీ సభ యొక్క ప్రయోజనముల కొరకును మీ కరముల ద్వారా ఈ బలిని స్వీకరించుగాక. ఓ ప్రభువా, నీతో గాఢమైన అనుబంధమును ఏర్పరుపు గల ఈ మా బల్యార్పణమును దయతో అంగీకరింపము. నీవు మా కొసగిన దానములనే మేము మరలా నీకు సమర్పించి తుదకు నిన్నే పరమ వరముగా పొందగలుగుదముగాక. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము తండ్రి. ఆమేన్. ప్రభువు మీతో ఉండునుగాక. మీ మనసులను ఉన్నతమునకు త్రిప్పుము. ప్రభు వైపు త్రిప్పిన్నాము. మన దేవుడైన ప్రభువునకు కృతజ్ఞత తెలుపుదము. వారికి కృతజ్ఞత తెలుపుట న్యాయము. ప్రభువైన దేవాం, పావన పితాం, సర్వశక్తి గల నిత్య సర్వేశ్వర, మేము ఎల్లప్పుడూ ఎచ్చోడను నీ కృతజ్ఞత వందనములు చెల్లించుటాం యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము. ఎందుకనా, నీవు లోకమును ఎంతగానో ప్రేమించి కనికరముతో మాకు రక్షకుని ప్రసాదించేదివి. పాపము మినహా అన్ని విషయములలోనూ అతడు మావులే జీవించినట్లు చిత్తగించేదివి. ఈ విధముగా నీ కుమారుని యందు నీవు ప్రేమించిన దానిని మాయందును ప్రేమింప తలంచితివి. మా అవిధేయత వలన పాపము కట్టుకొని మేము పోగొట్టుకొందిన అనుగ్రహములను నీ కుమారుని విధేయత ద్వారా మరలా పొందగలుగుచున్నాము. కావున ప్రభువా, మేము నీకు వందనములు అర్పించుచు దూతుల సమేతముగా నిన్ను స్తుతించుట ఎట్లనగా. పవిత్రుడు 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 దారాధిపతి అయిన సర్వేశ్వరుడు పవిత్రుడు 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 ధిపతి అయిన సర్వేశ్వరుడు పవిత్రుడు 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 పవిత్రుడు. ఓ ప్రభువా, నీవు నిక్కముగా పవిత్రుడవు, సర్వ పవిత్రులకు ఓటయు నీవే. కనుక నీ పవిత్రాత్మ ద్వారా కానుకలను పరిశుద్ధపరచా ప్రతి మాలుకొంచున్నాము. ఈ విధమున ఇవి మా కొరకు మా ప్రభు అయిన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక. అతడు శిలువస్త్రములకు తనను తాను ఇష్టపూర్తిగా అప్పగించుకున్నప్పుడు అప్పమునందుకొని కృతజ్ఞత వందనములు చెప్పి త్రొంచి శిష్యులకిచ్చుచు ఇట్లా నిన్ను, మీరందరూ దీనిని తీసుకొని భుజింపుము, ఏలైనా ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. ఆ విధమునని భోజనానంతరము పాత్రమునందుకొని మరల నీకు కృతజ్ఞత వందనములు చెప్పి శిష్యులకు ఇచ్చుచు ఇట్లా నిన్ను, మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు, ఏలైనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము,
ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకే దారవోయబడెను. దీనిని నా జ్ఞాపకార్థము చేయుడు. ఇది విశ్వాస రహస్యము. మరణమును ప్రకటించెదము, మీ ఉత్థానమును చాటెదము. మీరు మరణమచ్చు మరకు మేము వేచియుండుము, మేము వేచియుండుము. కనుక తండ్రి, క్రీస్తు మరణమును ఉత్థానమును స్మరించుచు జీవమునసుకు అప్పమును రక్షణ పాత్రమును నీకు సమర్పించుచున్నాము. నీ సముఖము నిలిచి నీకు పరిచర్య చేయుటకు మమ్మ పాత్రులుగా చేసినందుకు నీకు వందనములు తెలుపుచున్నాము. క్రీస్తు శరీరక్తమునందు పాలువారు మగ మమ్ము పవిత్రాత్మ ద్వారా ఐక్యపచ్చమని బ్రతిమాలుకొంచున్నాము. ఓ ప్రభువా, ప్రపంచమంతటా వ్యాపించి ఉన్న నీ స్త్రీ సభను జ్ఞాపకం ఉంచుకొనము. మా ఫ్రాన్సిస్ జగద్గురువును, మా పూల ఆంటోనీ పీఠాధిపతిని, గురులందరితో పాటు మమ్మును నీ ప్రేమందు పరిపూర్ణులు చెయ్యము. భూతాను చనిపోయిన మా సోదరి సోదరును నీకు అందరినీ జ్ఞాపకం ఉంచుకొనము. వారిని దీపకాశంలోనికి చేర్చుకొనము. మా అందరిపై దయచూపి దేవుని కనితగు మరియమాతతోను పునీత అపొస్తలులను మాకు నిత్య జీవితంలో భాగము దయచేయము. అప్పుడు వారితో కలిసి మేము నీకు మా యేసుక్రీస్తు ద్వారా నిన్ను స్తుతించి మహిమపరచుదము. క్రీస్తు ద్వారా క్రీస్తుతో క్రీస్తునందు సర్వశక్తి గల పితయైన సర్వేశ్వర పవిత్రాత్మతో ఏకమయ్యుండు నీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. గౌరవ మహిమలు కలుగునుగాక. మన రక్షకుడు ఇచ్చిన పరమ వేషం అనుసరింప ప్రార్థింప సహసింతము. ప్రభువా, అన్ని కీళ్ళ నుండి మమ్మ రక్షింపుము. మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపుము. నీ దయానుగ్రహము వలన పాపము నుండి మమ్ము విముక్తులను చేసి అన్ని కలతల నుండి సర్వదా కాపాడము. మేము మోక్షానందమును మా రక్షకుడైన యేసు క్రీస్తు ఆగమమును నిరీక్షించు చెందుము. ఏలైనా నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చున్నాను అని నీ అపొస్తలులతో వర్ణించిన ప్రభు అయిన యేసువా, మా పాపమును లెక్కింపక నీ స్త్రీ సభ విశ్వాసమును వీక్షింపుము. నీ చిత్త ప్రకారము నీ సభకు శాంతిని ఐక్యమును అనుగ్రహింపుము. యుగ యుగములు జీవించు పరిపాలించు ప్రభువా. ఆమేన్.
ప్రభుని శాంతి ఎల్లప్పుడూ మీతో ఉందిని గాక, మీ ఆత్మతోనూ ఉందిరు గాక. ఒకరికొకరు సమాధానము తెలుపుకుందాము. సర్వేశ్వరి కొరి పిల్ల, లోక పాపము పరిహరించు ప్రభువా, మాకు దయ చూపుము. సర్వేశ్వరి కొరి పిల్ల, లోక పాపమును పరిహరించిన ప్రభువా, మాకు దయ చూపుము. సర్వేశ్వరుని గొరపిల్ల, లోక పాపములు పరిహరించిన ప్రభువా, మాకు శాంతిని దయచేయము. ఇదిగో సర్వేశ్వరుని గొరపిల్ల, ఇదిగో లోక పాపములను పరిహరించు ప్రభు. గొర్రెపిల్ల విందుకు పిలువబడిన వారు ధన్యులు.
పుట్టిన జనుల జీవముని సును ఈ విందు భయమును పాపి శాంతిని కూర్చి పరమును చేర్చును ఈ విందు వారు చేసిన జపము. క్రీస్తుని ఆత్మమా నన్ను పరిశుద్ధపరచండి, క్రీస్తుని శరీరమా నన్ను రక్షించండి, క్రీస్తుని రక్తమా నాకు తృప్తికరంగా చేయకరణించండి, క్రీస్తుని ప్రక్కలో నుండి కార్పడిన నీల నన్ను కడగండి, క్రీస్తు అనుభవించిన కష్టమా నాకు ధైర్యం కలగించండి, ఓ మంచి యేసువా నా ప్రార్థనను ఆదరించండి, మీ గాయముల లోపల నన్ను దాచుకోండి, నేను మిమ్ము ఎడబాయినట్లు చేయకండి, దుష్ట శత్రువుల చేతిలో దొరకకుండునట్లు నన్ను కాపాడండి, నా మరణ సమయమందు నన్ను మీ సన్నిధికి రాజేయండి, అప్పుడు మీ పునీతులతో కూడా ముగింపు లేని కాలము. గుడ్ మార్నింగ్ మై డియర్ బ్రదర్స్ అండ్ సిస్టర్స్. గుడ్ మార్నింగ్ ఫాదర్స్. ప్రియాతి ప్రియమైన సహోదరి సహోదరులారా, ఒంటే సూది బజంలోనికి ప్రవేశించటం చాలా కష్టము, కానీ మనిషి ఏం చేయాలి? సూది బజంలోనికి ప్రవేశించటం చాలా కష్టము కాదు. ఎందుకంటే మనం ఎప్పుడైతే మన యొక్క ధనఫలాన్ని విడిచిపెట్టి మన యొక్క ప్రేమను తోటి వారితో పంచుకుంటూ ఉంటామో, అప్పుడు ఆ యొక్క ధనఫలాన్ని మన యొక్క చెంత నుండి ఆ యొక్క దేవత దేవుడు తీసివేస్తారనే వాక్యాన్ని ఈరోజు అందరికి బోధించిన గురువులు ఫాదర్ నవీన్ గారు. మరి ఫాదర్ గారికి మీ తరపు నవ్వుతున్నప్పుడు నా ధన్యవాదాలు. థ్యాంక్ యూ డియర్ ఫాదర్. మరి మీ అందరికీ తెలుస్తున్నట్లుగా మన యొక్క దేవాలయంలో జరుగుతున్న పూజా బలిని ప్రతి ఆదివారము ప్రతి మంగళవారము లైవ్ టెలికాస్ట్ చేస్తూ ఉన్నాము. మొట్టమొదటిగా మన యొక్క మెట్టుగుడ ఛానల్ ద్వారా, రెండవది లిటర్జీ టీవీ ద్వారా, మూడవది క్యాథలిక్ హబ్ టీవీ ద్వారా, నాలుగవది అపోలినా మీడియా ద్వారా. ఒకవేళ మీలో ఎవరైనా యొక్క పూజా బలిలో పాల్గొనకపోతే ఇంట్లోనే ఉంది యొక్క పూజా బలిని చూడవలసిందిగా కోరుచు ఉన్నాము. అలాగే మరి ఈరోజు ఇక ఎటువంటి పూజా బలిని లైవ్ చూడని స్పాన్సర్ కుటుంబము అఖిల్ రెడ్డి గారు ప్రస్తుతానికి వీరు బ్రాహ్మణపల్లిలో నివసిస్తూ ఉన్నారు. మీ అందరికీ ఒక విన్నపము, ఎవరు కూడా టీని బ్రెడ్ను కింద పంచవద్దు. ఒకవేళ మీరు టీ బ్రెడ్ పంచాలనుకుంటే గేటు బయట పంచవలసిందిగా కోరుచు ఉన్నాము. ఎవరు కూడా లోపల బ్రెడ్ కానీ టీ కానీ పంచదని కోరుతూ ఉన్నాము. అలాగే ఎవరు కూడా మీ యొక్క వాహనాలను యొక్క రోడ్డు మీద పార్కింగ్ చేయవద్దు. ఎందుకంటే మేము కొత్తగా పార్కింగ్ మొదలుపెట్టి ఉన్నాము, అక్కడ చేయవలసిందిగా కోరుచు ఉన్నాము. ఈ పార్కింగ్ ఫ్రీ కాదు, కొంచెం డబ్బులు కట్టాలి. టూ వీలర్స్కి 10 రూపాయలు గంటకు, ఫోర్ వీలర్స్కి గంటకు 20 రూపాయలు. కావున ఇది మాత్రం ఫ్రీ కాదు, ఎందుకంటే మేము కూడా కొంచెం డబ్బు కట్టి ఆ యొక్క స్థలం కొంటూ ఉన్నాము. గత వారం వచ్చిన చందా 1,88,010 రూపాయలు.
1,85,010 రూపాయలు. మీ యొక్క గొప్ప మనసుకు ధన్యవాదాలు. ప్రార్థించుదము. ఓ ప్రభువా, ఈ దివ్య సంస్కారముల ద్వారా మేము క్రీస్తుతో ఐక్యమైతిమి. మేము ఈ లోకమున అతనిని పోలి జీవించి స్వర్గమందు అతని మహిమలు భాగస్థులు మగినట్లు మాపై కృప చూపుము. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ప్రభు మీతో ఉందిగాక. సర్వశక్తి గల సర్వేశ్వరుడు పితా పుత్ర పవిత్రాత్మా మిమ్ము దీవించి ఆశీర్వదించి కాచి కాపాడునుగాక. ఆమేన్. పూజ సమాప్తమైనది. సమాధానంతో వెళ్ళి క్రీస్తు ప్రేమలో జీవించండి. సర్వేశ్వరునికి వందనములు. పునీతాంతోని వారి నవదిన ప్రార్థనలు. పితా పుత్ర పవిత్రాత్మ నామమున ఆమేన్. మహాప్రభువా, మా దేవా, అనేక జనులను పలు విధముల ఆదరించుచు అందరికీ ప్రీతి పాత్రుడైన పునీత అంతోని వారిని మా పాలక పునీతునిగా అనుగ్రహించినందులకు మీకు ఎనలేని కృతజ్ఞతాస్తుతులు చెల్లించుచున్నాము. మా అవసరములలోను ఆపదలలోను ఆదరువుగా వారి వద్దకు పరిగిడి మమ్ములను మీ అనుగ్రహ దీవెనలతో సంపన్నలను చేయండి. వారి అమూల్యమైన వారి అమూల్యమగు పుణ్య ఫలములను చూచి అన్ని కీడుల నుండి మమ్ము కాపాడండి. వారి వేడుదల మధ్య వర్తిత్వమును ఆశ్రయించి మేము చేయు ఈ నవదిన ప్రార్థనలో అడుగు వరములను కరుణతో అనుగ్రహించా సిద్ధగించండి. ప్రభు యేసుపై మీకు గల ప్రేమకు అద్భుత బహుమానముగా దివ్య బాల యేసును మీ హస్తములందు ఎత్తుకున్న భాగ్యమును పొందితిరే. మీ ఆత్మ నుండి పొంగి పొరలుచున్న నిరుపమానవశం చేతను నిర్భాగ్యులు పేదల పట్ల మీరు చూపిన అపార కనికరము చేతను ప్రభు మీకు అనుగ్రహించిన అద్భుతములు చేయు దివ్య వరము చేతను మా పాపములకు మళ్లింపు చేకూరునట్లా చేయండి. దాక్షిణ్య హృదయముతో ఆదరించువారా, మా అవసరములన్నింటినీ తీర్చివేసి మా బాధ్యతలన్నీ సంపూర్తి అవునట్లా చేయండి. ఈ లోక జీవితమున మీ అడుగుజాడలో నడిచి మిమ్ము అనుసరించి మేము పవిత్రముగా జీవించినట్లును ఆనందముగా మరణించినట్లును పరలోకమున మీతో కలిసి కలంత కాలము జీవించు భాగ్యమును మాకు ప్రసాదించండి. ఆమేన్. ప్రియమైన సహోదరి సహోదరులారా, ఎనలేని నమ్మికతో కూడిన మన ప్రార్థనను దేవునికి ప్రత్యక్షముగా విన్నవించుకొని మన మీదను మన కుటుంబాల మీదను ప్రపంచమంతటి మీదను ఆయన అనుగ్రహ దీవెనలు అపారముగా కురిపించమని వేడుకొందముగాక. దేవునిచే మహా పైత్రునిగా గొప్ప సువార్తకునిగా ఎత్తబడిన పునీత అంతోని వారి వేడుదల మధ్యత్వము ద్వారా ఈ మనవి చేయుదముగాక. మహాజ్ఞాని వగు పునీత అంతోని వారా, మీ బోధనల ద్వారా మీరు సత్య స్త్రీస్తపులు గొప్ప జ్యోతిగా ప్రకాశించి తిరిగి కదా మా ఆత్మను వెలుగుతో నింపి దేవుని నిగూఢ సత్యమును గ్రహించులాగున వాటిని వికసింపచేయండి. ప్రభువా, పునీతాంతోని వారి ద్వారా మా ప్రార్థనను ఆలకించండి. పునీతాంతోని వారా, మీరు పరివర్తనను ప్రాయశ్చిత్తమును గురించి బోధించి తిరిగి కదా మానవులకు గొప్ప కీడును కలిగించు పాప మాలిన్యము నుండి మమ్మ కాపాడి భద్రపరచండి. ప్రభువా, పునీతాంతోని వారి ద్వారా మా ప్రార్థనను ఆలకించండి. మహా కనికరము గల పునీతాంతోని వారా, మీరు బందీలను విడిపించుతారు కదా అలాగననే మమ్మను పాపపు సంకెళ్ళ నుండి విముక్తము చేసి
దేవునికి అంగీకారయోగ్యముగా ఉండలాగునా చేయండి. ప్రభువా పునీతాంతోని వారి ద్వారా మా ప్రార్థనను ఆలకించండి. మహాభక్తి పరులకు పునీతాంతోని వారా, దివ్య బాలయస్తును మీ హస్తములందు ఎత్తుకుంటారు కదా, మేమును ఆయనను దివ్య సత్ప్రసాదమున యోగ్యముగా స్వీకరించలాగునా చేయండి. ప్రభువా పునీతాంతోని వారి ద్వారా మా ప్రార్థనను ఆలకించండి. న్యాయమును ప్రోత్సహించు పునీతాంతోని వారా, మీరు పేదలకు పీడితులకు బాసటగా నిలిచి వారి తరపున పోరాడితేరు కదా, మేమును బాధల్లో ఉన్న మా సహోదరి సహోదరులను ప్రేమించినట్లును వారికి అండగా నిలిచి ఉదారముగా వారికి సహాయపడినట్లు చేయండి. ప్రభువా పునీతాంతోని వారి ద్వారా మా ప్రార్థనను ఆలకించండి. మహా అద్భుతములు చేయు వరములు పొందిన పునీతాంతోని వారా, మీ శక్తి గల విడుదల చేత అనేక మంది వ్యాధిగ్రస్తులు స్వస్థతను పొంది ఉంటారు కదా, అలాగుననే మేమును మా శారీరక మానసిక రుగ్మతల నుండి స్వస్థత పొందులాగునా చేయండి. ప్రభువా పునీతాంతోని వారి ద్వారా మా ప్రార్థనను ఆలకించండి. ఇప్పుడు మనం కొద్దిసేపు మౌనం వహించి మన వ్యక్తిగత విన్నపముల కొరకు ప్రార్థించుదాము. మన మనవులన్నిటినీ దేవుడు అనుగ్రహిస్తారనే దృఢ నమ్మికతో ఇప్పుడు మనం ప్రభువు నేర్పిన పరలోక ప్రార్థన భక్తితో ప్రార్థించుకుందాం. పరలోకమందు మా యొక్క తండ్రి, మీ నామము పూజింపబడును గాక, మీ రాజ్యము వచ్చును గాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరును గాక, నానాటికి కావలసిన మాయనము మాకు నేటికి ఇవ్వండి, మా యొక్క అప్పు పడిన వారిని మీరు మన్నించినట్లు మా అప్పులను మీరు మన్నించండి, మమ్ము శోధన యందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్ము రక్షించండి, ఆమేన్. గొప్ప అద్భుత శక్తి ప్రభావము కలిగిన పునీతాంతోని వారి శక్తి గల ప్రార్థనను ఇప్పుడు అందరం కలిసి ఏక కంఠముతో వెలుగెత్తి చెప్పుకుందాం. పరమ పవిత్రులకు పునీత అంతోని వారా, మీ సహాయము కోరి మేము చేయు ప్రార్థనను కరుణతో ఆలకించండి. దేవుని అద్భుత శక్తి ద్వారా మీరు ఎందరికో మేలు చేశారు. ఈ మా విన్నపమును కూడా పరలోక తండ్రికి మీ పుణ్యహస్తముల ద్వారా సమర్పించండి. మా అవసరములో ఆదుకోమని పరమదేవునికి మనవి చేయండి. ఈ మా ప్రార్థన యథోచితమైతే మీ వేదన ద్వారా తప్పక నెరవేరుతుందని మేము నమ్ముచున్నాము. మీ విన్నపములను తెలియచేయండి. పునీత ఫ్రాన్సిస్ వారికి ప్రియ శిష్యునిగా జీవించిన మీ భక్తిగల జీవితమును మేము కూడా అనుసరించి ఆచరించినట్లు సహాయపడండి. మీ వలె మేమును పేదలను ప్రేమించుటకును అనాథలను ఆదరించుటకును శక్తినివ్వండి. మేము పాప మార్గం వదిలి పవిత్ర జీవనంలో ముందుకు సాగునట్లు దీవించండి. ప్రతి దినము మేము సువార్త విలువల ప్రకారముగా జీవించుటకును అన్ని వేళ దైవ చిత్తానుసారముగా ప్రవర్తించుటకును మాకు తోడుగా ఉండండి. నిరంతరము మేము దైవ సన్నిధిలోను సోదర ప్రేమలోను జీవించినట్లు మాము ఆశీర్వదించండి, ఆమేన్. ప్రభు మీతో ఉందరుగాక, మీ ఆత్మతోను ఉందరుగాక. మీ స్థిరములను వంచి దేవుని దీవెనలకే ప్రార్థించండి. మనము ఈనాడు కొనియాడే పునీతుల మహిమ ఆనందము అంతయు ఆ దేవునికి చెందినవే. ఆ ప్రభు దీవెనలు మీపై నిరతము నిలిచి ఉండునుగాక. పునీత అంతోని వారి ప్రార్థనలు ప్రస్తుత కీడుల నుండి మేము విముక్తిని కలిగించునుగాక. ఆయన పవిత్ర జీవిత ఆదర్శము మిమ్మును మీ తలంపులను దైవ మానవ సేవకై మరల్చునుగాక. దేవుని పవిత్ర స్త్రీ సభ తన బిడ్డలందరూ పునీతాంతోని వారితో కలిసి నిత్య శాంతి అందు ఏకమవ్వాలని అభిలషించుచున్నది. మీరును ఆయనతో కలిసి పరమ తండ్రి గృహమునందలి ఆనందములన్నిటిలో
పాలు పంచుకున్న విచ్చేదురుగాక. ఆమేన్. సర్వశక్తి గల సర్వేశ్వరుడు పిత పుత్ర పవిత్రాత్మ మీపై దిగివచ్చి నిరతము మీతో ఉందనుగాక. ఆమేన్. పునీత అంతోని వారా మా కొరకు వేడుకొనండి. పునీత అంతోని వారా మా కొరకు వేడుకొనండి. పునీత అంతోని వారా మా కొరకు వేడుకొనండి. పిత పుత్ర పవిత్రాత్మ నామమున ఆమేన్. వందనమయ్యా అంతోని వారా, వందనమయ్యా ఓదార్చువారా.